하세요. 아, 안녕하세요, 샤입니다. 이번에는 특별 게스트 한과님이랑 같이 배드워즈를 해보려고 합니다. 그죠? 안녕하세요. 네, 손 흔들고 있죠? 손 흔들고 있죠? 네. 아, 자, 그럼 배드워즈 바로 가볼까요? 예. 2인전으로 가도록 하겠습니다. 이 맵, 누가 침대 무슨 맵이지? 방어할까요? 제가 방어하겠습니다. 네, 알겠습니다. 그러면은 알아서 잘 해주실 거라 믿겠습니다. 아, 유리로만 막을게요. 유리로만? 네, 일단 초반에 제가 금 드릴 테니까요. 금 네. 4개 갖다가 나무 사셔서 나무로만 일단 보완하면 될 것 같아요. 유리는 나무 말, 철 너무 나무 비싸서 말고 유리로 보완할게요. 그게 나을라나? 장난이죠. 금 드릴게요. 이걸로 아, 아, 보호해주세요. 아. 아니, 주고 뺏기네요? 나쁘네. 나무 한 개만 사면 돼요. 금, 제가 원래 하는 방식은 8개가 있어야 돼요, 금. 네네. 그럼 방식 아, 믿겠습니다. 저는 그냥, 미친. 어, 방송인데 욕해. 방송인데 욕해. 아, 미친까진 괜찮을 거예요. 생각보다 스타트가 너무 늦는데? 이러면 안 되는데? 화이트 팀 탈락했다. 안 됐다. 하하. 화이트 벌써 탈락했네. 어, 아니야, 우리도 스겜으로 탈락하지만 않으면 돼. 네네. 그렇지만 않으면. 아, 그린이가 지금 저기 있는데 닌자 브리징 하지 말까? 어, 아, 왜 기분 나쁘게 저기 있는 거야? 어, 얘 뭐야? 살 수 있었는데. 그린 죽여버리죠. 답답하게 하네, 그린 참 플레이를. 그린은 원래 죽여야 돼요. 옆자리 참 극혐 플레이 하신다. 그린님 너무 극혐 플레이 하시는데. 아, 나 뭐하니? 어, 젠장. 시아님 뭐 하세요? 트롤이네. 아, 트롤 아니에요. 트롤? 알겠습니다. 얼마나 잘하는지 한번 봐야죠. 아니, 뭐야, 이제. 시아님. 리치, 시아님, 왓더. 아이고. 시아님 뭐 제대로 할게요. 하십니까? 제대로 할게요. 제가 좀 실망했습니다. 어, 시아님. 왜요? 아, 아, 유튜브에서는 그렇게 잘하게 보였던데. 다 아, 뭐해, 나? 편집발이었구나. 나 왜 이렇게 오늘 이번에 게임이 안 되지? 다 이번 판 못한 거 편집발이었네. 편집발 아니에요. 그거 첫 판 만에 다 우승하는 거는 몇 판 안에서 우승하는 거 올리는 거예요. 편집발 아닙니다. 역시 다, 나보고 자꾸 역시 다 편집발이라 그래. 아, 아이. 나랑 근데 1대1 하면 진짜 질 그림 거잖아요. 거슬린다. 이미 맨날 졌잖아요, 저한테. 언제 그랬어요? 어머, 많이 아니, 왓? 그랬으면서. 뭐야, 이건? 아, 여러분들 시아님은 사실 그거였습니다. 편집발. 아니, 편집발 아니라고요. 아니, 질 때마다 다시 찍고, 네, 여러분들하고 또 지면은, 네, 여러분들하고, 그래요. 안 그래요. 시아의 비밀입니다. 완벽한 이론이다. 이론일 뿐, 완벽한 이론일 뿐, 실제가 아닐 수도 있잖아요. 아니요, 제 이론은 무조건 맞아요. 나 킬 왜 이렇게 잘하냐, 오늘따라. 아,
기대네. 저 여기 잠입했거든요. 둘 다 거기 갔죠. 지금 저희 쪽으로 오고 있어요. 제가 여기서 몰래 부술게요. 성공? 근데 둘 다 못 떨어뜨려 버렸다. 부수는 거 저기요. 성공했으니까 오케이, 괜찮아. 한 명 떨어뜨림. 오케이. 저희 집 올 것 같은데 내 목숨을 걸어서라도 쟤를 떨어뜨린다. 짤 목숨만 떨어뜨려야지. 목숨만 잘렸다. 그러게. 나 왜 이렇게 안 되지 오케이, 오늘? 내 목숨 바치면서 짤 죽였다. 아, 나 요즘 질겜만 해서 그런가 왜 이러지? 그러니까 즐겨 말고 빡겜 해야 돼요. 아예 빡겜하면 재미가 없어요. 재미가. 재밌으려고 그건 게임하는데 맞아. 빡겜하면은 이기면 재미가 있는데 너무 빡겜만 하다 보면은 즐겜의 재미를 잃어버려서 안 돼요. 업그레이드 해야겠다. 이번에 신규 무슨 하이픽셀 신규 게임 나왔다 그러는데 그거 나중에 찍으려고요, 녹화. 내가 내 컨텐츠를 미리 스포해버렸네. 아직 녹화도 안 했는데 나. 내가 스포를 해버렸네. 이런. 에메랄드일까요? 함정이어가 좋겠지 아무래도. 네, 그건 있어야 좋겠죠. 아무래도 사람 안녕, 오면은 아쿠아? 알려주니까. 안녕, 아쿠아? 안녕, 아쿠아? 얘 이렇게 못해, 얘? 이렇게 왜 못해? 얘 너무 못하는 거 아니야? 아쿠아 지금 에메랄드를 다 먹어놓고 너무 못하는 것 같아요. 그래요? 네. 그럼 내가 잠시 놀려주러 가야겠다. 여기서 요걸 이렇게 막아주면은 설마 여기서 빠지는 바보는 아니겠지? 이럴 줄 알았어. 안 빠지는구나, 너는. 그 다음에 여기서 토도도도도독 쳐주면 떨어지게 됩니다. 그리고 얘도 이렇게 토도도도도독 쳐주면 얘도 젠장. 죽습니다. 왜 안 떨어졌지? 님 진짜 트롤이네요. 한 명 죽이고 죽었습니다만. 그것도 다이아 갑옷 죽이고 죽었습니다만. 자이아가 뭐 죽이고 죽었는데 에메랄드를 잃어버렸습니다만. 그거 하나였는데요. 에메랄드 하나여도 얼마나 귀한 자원인지 저 알아요? 철갑할게요. 님도 할 거면 해요. 금 있어요. 하이픽셀에서 TP 같은 거 있으면 좋겠다. 그건 왜요? 응? 하이픽셀에 TP 있으면 좋은 이유가요. 상대한테 도망가고 있을 때 팀원한테 TP하면 돼요. 그럼 너무 사기죠. 아쿠아게로 빌어 가야지. 나는 나 빡겜 지금 유저가 아니니까. 나 지금 우리 팀 어디 있는지 모르겠어. 나는 빡겜 유저가 아니니까 즐겜 하러 갈 거야. 시아님, 네, 님 철갑 맞추세요. 저 작업 맞출게요. 저 이미 철갑했어요. 저 작업할게요. 해요? 네, 진짜 해도 되나? 네. 알겠어요. 다갑 흑요석을 먼저 하는 게 나았을래나? 그냥 다갑하죠. 흑요석은 나중에 하는 걸로. 귀찮아, 흑요석 하기. 내가 편집발이 아니라는 건 내가 나중에 컴퓨터를 바꾸고 컴퓨터 좋은 컴퓨터로 생방송을 해야지 이제 사람들이 편집발 아니라는 걸 알겠지. 나도 얘는 에메랄드 모독에 박아야겠다. CPU랑 그래픽카드 바꾸고 싶다. 이놈의 컴퓨터 프리미어도 하나도 안 돌아가는 이놈의 답 없는 컴퓨터. 여기서 난 그래도 이렇게 배그 약간 와가지고 돌아갈까 말까인데. 여기서 올라간 다음에 여기를 요렇게로 막아주고
그럼 잠입 완성. 둘 다 빠졌을 때 잠입해서 부술게요. 둘이 다 나가면 집에서. 저희 집에 누구 오면 죽을게요, 저는. 지금 핑크 죽여야 아쿠아 되나? 한 명을 죽이고 부수는 게 나으려나? 아니야. 숨어. 아니, 어, 안 돼. 제발, 오케이, 다갑 죽이고. 제발, 부탁합니다. 아, 쓱을 걷다가 아, 집으로 흑요석 진짜. 도망갔어. 아우, 흑요석. 저희 6개 얻었거든요. 네네네. 제가 지금 갈 테니까 님한테 그거 다감 맞추세요. 집에 냅둬요, 상자에. 네. 아, 저놈의 진짜 아, 흑요석 해놨어. 쟤네. 더블이라서 못하는 걸까? 아니면 그냥 못하는 걸까? 저요? 네. 아이, 아님 편집발일까? 더블이라 못하는 거예요. 더블 익숙하지가 않아. 더블이라 못 맨날 4인전이랑 1인전만 하다가 이거 하니까 그래요. 참나? 그러니까 골고루 했어야지. 아, 제가 그런 거 안 좋아합니다. 2대2는 애매해, 너무. 혼자서 막 할 수 있는 것도 아니고, 4명처럼 막 자원이 막 펑펑 나오는 것도 아니고, 다 애매해서, 핑크가 지금 에메랄드 먹으려고 중앙 왔네? 안녕, 친구? 너 왜 에메랄드 갖다 때리니? 뭐야, 얘? 뭐야, 왜? 얘 리치 뭐야? 넉백 왜 깨달아냐, 나? 안녕? 잘 가. 어, 아, 에메랄드 다 버렸네, 얘. 그러면 일단 핑크는 냅두고, 쟤네부터 죽이러 가죠. 아쿠아. 아쿠아, 아, 오케이. 녹화 너무 길어지겠는데, 이거? 길어지면 편집은 좋지 않아요? 안 좋죠. 왜 좋아? 좋지. 난 좋던데 약간. 귀찮잖아요. 난 약간 편집하기. 영상 길어지잖아요. 네. 나 트롤짓 했다. 다이아 3개 먹고 에메랄드 2개 먹고 실수로 죽었어. 얘 철검 들었어, 미친. 근데 나랑 비슷하게 싸우는 건 뭐지? 심지어 내가 이겨버렸네? 2명 다 죽였나? 예스! 음, 친구한테 자꾸 디스코드가 오는데 이런 거 왜 알림 안 꺼놨는지 모르겠다. 바보. 알림 원래 꺼져 있던 것 같은데 왜지? 음. 아쿠아 죽여야겠다. 근데 아쿠아 지금 둘 다 다갑인 건우리랑 똑같은데 쟤네 흑요석이라 가지고 너무 성가셔. 아, 그럼 골렘이랑 살까? 아, 골렘이요? 골렘 골렘 사면은 약간 어그로 끌 수 있잖아. 선호하는 편이 아니라. 아, 어부지리. 골렘은 난 튄다. 존벌레는 제가 선호하는 거예요. 트랩 아, 작동시킨 다음에 다이아 날려주고 나는 여기를 올라가서 평화롭게 여기서 톡 여기 가드 이렇게 숨었다가 옆에서 이렇게 톡톡톡톡 쳐주면 얘는 떨어져야 되는데 아파. 오케이 떨어지고 아파. 오 황관님 캐리 오 부숴라 옆에 저한테 오네요. 얘 멍청하게 뭐 하는 거야? 부쉈고. 부쉈어요? 응. 올 부쉈 거 안 보임? 게이득 그 사이에 막 우리 집이 부서진다거나 그러진 않겠지? 아니, 그거 제가 트랩 설치해놨어요. 트랩. 아하 트랩. 오케이 그러면은 나 여기서 그냥 저 죽을게요. 응. 님은 그냥
뭐 에메랄드를 먹던가 뭐 알아서 하고 지금 남은 게 블루 핑크인데 핑크 지금 방어를 많이 해놨거든요. 그래서 갈 거면 핑크 아, 어디부터 가야 되지? 잠깐만요. 녹화도 잠시 난 중지. 들었음. 난 잠시 들었어. 난 들었어. 뭘 들었어? 좀 이따 끝나고 말해주겠어. 알겠어. 지금 어, 블루 가는 게 아, 나으려나? 아니 나 핑크가 지금 그거에 이어져 있으니까 에메랄드에 핑크부터 갑시다. 잠시만요. 저 골렘 좀 사고. 제가 선호하는. 네. 철은 많으니까 아, 아마도 많을 테니까 사는 걸로 하죠. 핑크 지금 왜 집에 없는 것 같지? 개꿀? 설마 다른데 숨어서 올라갔나? 아니네. 집에 있네. 장기전 있음. 집에 있네. 이런 친구는 참교육을 시켜줘야 제맛이지. 참교육, 참교육. 또 가리고 여기서 이렇게 점프해서 따다다다다다다다다. 아 죽어 철검 친구. 철검 너무 사기야. 저걸 못 봐? 아, 얘들아, 나 대신 싸워라. 골렘 해놨어요? 안 돼! 안 돼! 아깝다. 이러는 사이에 블루 진짜 블루가 거의 다, 진짜 거의 다 블루 거의 다 부쉈는데. 블루요? 아, 핑크가 아니라 아. 블루부터 가요 그럼? 블루가 방어가 허술하더라고요. 네 그래 보여요 딱 봐도. 그래서 딱 근데 걔네 노렸더니, 활 쏴. 활 쏘지 마 친구. 활 쏘지 마. 활 쏘지 마. 왜 활을 쏘고 난리야. 이 사이에 또 가주는 거지. 무빙 무빙 철검. 철검이야 얘 왜. 하지만 낙사로 보내주고 얘는 모르는 사이에 아니 오지마 철검 친구. 매직 마이너 굿. 돌검 정도는 사고 갈까요 저희? 돌검은 사야 될 것 같아. 안 되겠어. 음, 이상하게 내가 집에서 집안일 맡는 것 같아. 여기서. 나와서 싸워도 돼요. 음, 제가 되게 게임 플레이 같은 거 할 때도 방어도 그렇게 안 해놓고 있어가지고. 어, 나 왜 자꾸 그래. 핑크 쪽으로 가지? 오늘의 먹이는 바로 블루다. 지금은 제 맛있는 점심이죠. 시야 그릴스. 아니, 가자. 놀리려고요. 야, 쟤네 골렘이야? 뭐야? 어, 오우야. 어우야. 오우야. 내가, 아, 어, 까비. 개꿀? 나 여기 살아있어요. 네. 근데 여기서 블록 설치가 안 되는 걸로 아는데. 나 여기서 어떻게 살아가죠? 어, 오케이, 골렘 하나 떨어뜨렸다. 이 정도면 나름 큰 업적이죠. 근데 지금 핑크가 당신의 명. 올라왔거든요. 지금 핑크가 저쪽 에메랄드 쪽에 있으니까 또 이번에도 질겜하러 가봅시다. 질겜을 위장한 사이코패스 짓을 하러. 나 이거 끝나고 오버워치에서 메이크업 패스 하러 가야겠다. 메이코는 응원합니다. 메이코를 응원합니다. 메이크업 재밌어. 메이코 재밌어 보여요, 딱 봐도. 아니, 쟤 뭐 빙글빙글 돌고 난리야. 약간 즐김 요소가면 진짜 좋아요.
아, 저 에메랄드를 먹은 핑크의 주둥아리를 틀어주마. 이번에 할 수 없다. 닌자 술법으로 가야겠다. 누가 뒤치했어? 누가 뒤치했어? 난 튀어야 돼. 아! 아, 자꾸 두 명이서 덤벼. 아이고. 일단 양털만 사고 갑시다. 진짜 어디부터 부숴줘야 될까? 근데 사실 약간 방어 그런 굳이 건, 크게 해봤자 닌자라기보다는 약간 숨어 들어가는 작전 해야겠다. 뭐야. 투명한 포션 이제 2개네? 네네. 왜 이렇게 비싸졌어? 요즘 시세 너무 비싸다. 아, 투명한 사기니까요. 아, 짜증나네. 왜 여기 사람이 없는 것 같지? 아니네, 있네. 하지만 활! 아니, 활인 솔직히 이거 파티 채신 거 아니네. 아, 활 진짜 자동 점프 꺼야겠다. 불편하다. 활 진짜 엄마야 깜짝아. 왜 꼈어 나? 깼어? 도대체 어디 낀 거야? 어느 블럭에 낀 거야? 아, 비켜봐. 오케이. 어? 핑크? 뭐하? 안 돼. 나 왜 괜찮아요. 바보 그럴 같은 수 짓을 있죠. 하지? 그럴 나 왜 바보 수도, 같은 짓을 하지? 그럴 수도 있죠 없죠. 뭐. 없죠. 여기서 요렇게 가주면 아주 빠르게 가줄 수 있겠죠? 이렇게 가면 아니요? 다이아몬드, 다이아. 다이아몬드로 보호 업그레이드 좀 해주세요. 쟤 뭐지? 뭐에 숨어있는 보호하고 싶은데 다이아가 부족합니다. 제가 지금 여러 가지 영종을 활 막 쏜다 쟤. 사놔서. 아니 왜 도대체 왜 도대체 캐지는 게 괜찮아. 함정 뺐어. TNT 살게요 저. 안 되겠다. 아우 답답해가지고 안 되겠다. 나 자꾸 왜 떨어지고 갔지? 무서워. 휙. 하나, 둘, 셋. 점프. 휴. 에메랄드 2개다. 이걸로 써야지. 조명화요? 투명화 사야지. 근데 쟤네 핑크 그거 아니에요? 그 뭐야 흑요석일 것 같은데. 저 다이아몬드 곡괭이 있어요. 오케이. 제가 TNT로 뻥 하고 터트리고 올게요. 내 목숨을 걸고 목숨과 TNT를 맞바꾼다. 가자. 쟤 왠지 근데 활 쏠 것 같아 여기서. 내 TNT 날려먹으면 진짜. 온다. 그럼 괴롭혀줘야겠지. 활! 누가 쏜 거야? 뭐야? 누가 쏜 거야? 뭐야? 핑크가 썼다고? 핑크 쏜 사람 없었는데? 뭐야? 핑크 저거 진짜. 오, 야야야야. 죽지마. 한 명 나갔다. 어? 오, 야야야야. 떨어지지 마. 꿀? 개꿀?
한 명이 나갔으니까 나머지 한 명도 손쉽게 처리할 수 있겠죠. 나머지 한 명 아마도 존버 메타 같은데 어떡하지? 뭐야? What the hell? 왜 투명한 블럭이 있어? 아니 이걸 이건 맞췄어? 부적이잖아. 아니 이거 넓어잖아. 도전 골든벨. 하지만 다시 빠지죠. 나는 골든벨을 도전 올릴 짜증. 자격이 없습니다. 난 도전 짜증벨이야. 아, 미치겠네. 저 활쟁이. 화살이 떨어질 때까지 아. 기다려야 되나? 존버 메타 아니 근데 활쟁이 어떻게 진짜. 된? 어 어, 어디 있으면 에메랄드 2개 먹어서 그 브릿지 에그 3개인가? 3개인가 2개인가 먹어가지고 브릿지 에그 사왔어요. 그러면은 왠지 할 수 있을 듯? 제발 화살 없어라. 너 화살 없지? 너 화살 없지 이제? 너 화살 없구나! 너 화살 없구나! 페이크 당한 거니나? 페이크다! 아! 살려줘. 이걸 못 맞췄어? 예. 윈도우 캡처 뜨지 마. 왜 이래, 갑자기 왜? 걔 갑자기 왜 다시 들어왔어? 걔 들어왔어요? 아니, 나 왜 캡처가 떴어, 이번엔 또. 짜증. 니마. 나 컴퓨터 진짜 미쳐버릴 것 같아. 뭔 요상한 걸 잔뜩 해놔가지고. 공중샷? 빠이빠이. 아니, 활 겁나 싸대. 이거 진짜 목숨 걸고 한번 해볼까? 깔깔. 응아니야 파랑아. 응아니야 파랑아. 응아니야. 응 내가 아니야. 짜증나. 어떻게 저기 됐잖아. TNT는 설치하고 죽을 것이야. 아니, 나 뭐 한 거야? 왜 TNT 안 설치한 거야? 근데 쟤네 흑요석이야. 흑요석이야. 곡괭이. 곡괭이 한 번만 더 올리자. 고고고. 힘드네. 이 사이에 블루가 무럭무럭 크고 있을 거란 말이지. 이미 컸어. 내가 저희 공격해봤더니 있잖아. 보스를- 다이아 갑옷 2명 값했어. 포지 걸어놨나 보네. 우리 보보나? 우리 보보야? 이러면 보호 3와 보호 근데 4는 날 아주 큰 보호 3와 4는 아주 큰 차이를 만들어내지. 그 큰 차이의 결과는 희연님 저랑 같이 가요. 잠시 오케이. 멈춰요. 제가 이거 1대 한 명이 어그로 끌고 한 명이 안에서 부숴야 돼요. 아니면 둘 다 그냥 막 때려 잡던가. 이거 둘 다 잡으면 괜찮을 것 같거든요. 둘 다 잡으면 5초 안에 깰 수 있을 거예요, 분명. 저기 스티브 간다. 왔어요? 오케이. 쟤 활 쏠 것 같아. 아니지? 활 쏘네. 쏴봐라. 메롱? 응 안 따라. 피가 안 닿는 게 아니라 낙사당할 것 같아요. 낙사도 뭐 하는 아프지 좀. 여기 이렇게 깔깔 뜨여 뭘 있어요. 건데요. 응? 진짜 저 활쟁이 진짜. 피 안 단다. 저 목숨 걸고 왜왜왜왜왜? 목숨 걸고 가자. 쟤 지금 화살없대요. 나 왜 낙사당해? 자꾸. 쟤 왜 이렇게 넉백이 심해? 넉백 해주는 게. 못 부쉈어요? 까비. 너무 아쉽다. 괜찮아. 할 수 있어. 잠입하는 걸로. 갑니다. 가자. 얘네 지금 한정 안 설치한 거 보니까
배드워즈 한지 얼마 안 된 것 같은데. 함정 설치했는데 제가 먼저 밟아서 그래요. 아, 님이 먼저 아닌데 제가 먼저 왔어요, 님보다. 뭐지? 님 거리가 안 닿았나 봐요. 저보다 그러니까 제가 어쨌든 함정을 밟았어요, 저는. 이 블럭이 뭐 이렇게 많아? 나중에 미션 임파서블 그런 거 컨텐츠 하나 만들어야겠다. 갑자기? 활. 깜짝 놀랐네. 갑자기 어떻게 이걸 갑자기 맞춰? 쟤 왜 이렇게 에임이 갑자기 좋아졌대? 못 써지? 왜 나만 맞추지? 못 써지? 못 써지? 못 써지? 에야, 가지고 못 써지? 아, 못 써지? 모든 모든 배드. 팀들 모든. 그럼 나 일단 돌검이나 그런 거 좀. 일단 튀어. 일단 튀어 그러면. 그럼 저희 다이아 갑바 맞췄겠다. 에메랄드 먹어서 다이아건 맞추고 황금사가 좀 잔뜩 사고 그러죠. 이거 우리 튀어야 돼. 이거 목숨 어차피 한 개라서 이렇게 될 줄은 몰랐네. 저기한테 가봤자 우리는 와, 큰 녹화 의미 없어. 30분 했어. 에메랄드 몇 개? 6개. 6개면은 하나 더 먹어야겠다. 하나 거기 상자 안에. 오케이. 저 그럼 저희 둘 다 그 다이아 검 맞추죠. 근데 우리 집 아닌데 여기 쪽? 괜찮아요. 보고. 아니 집 안에 그게 있는데 에메랄드가. 맞네. 일단 님 다이아건 맞추세요. 그럼 전 철검으로 버틸게요. 그러면은 나는 철검이랑 양털 사고 TNT고 뭐고 모르겠고 황금 사과를 좀 잔뜩 사줘야 돼. 하나만 더. 맞다, 그거 다이아 하나 있어요? 다이아? 응. 응. 됐다. 일단 서든데스 될 줄도 모르니까 이거 사놔야 돼. 와, 이거 녹화 언제까지 해야 되냐, 솔직히. 나 지금 컴퓨터에 용량도 없는데 황금사가 조금만 나눠줘요. 황금사과 저 3개밖에 없어서. 이거 드릴게, 하나. 그리고 나 금 더 있구나. 여기 엔더 상자에. 오케이, 하나 더 드릴게요, 황금사과. 있어요, 금? 응, 사과. 아니요. 하나 더. 됐다. 어디 있지, 애들? 아무도 안 죽었잖아요, 지금. 가볼까요? 녹화 너무 길어. 이러다 누구 저 떨어지면 나보고 욕할 거잖아요, 한가님. 글쎄요, 욕은 안 할 건데. 그럼 다른 어떠한 나쁘고도 나쁜 그런 말을 할 거라는 거 아니에요? 트롤이라고 할게요. 트롤. 야, 이 트롤 띠야 하면서. 삐처리 넣기 귀찮으니까 그냥 넣을게요. 한가님 인성하면 제목으로 이렇게 넣으면 재밌겠다. 나쁘네. 뭐가 나쁩니까? 여기 얘네 에메랄드. 어디 있어? 네? 우리 집에 가서 그거 사요. 이거 님 다이아검. 네네. 저 에메랄드 먹었어요. 딴 집 가도 돼요, 이제. 이 다른 집 30분짜리 가서. 녹화를 15분 정도로 줄이는 작업을 해야겠지, 나는. 안 하고 싶은데. 그냥 우리 집으로 가죠. It's the magic. 떨어지면 안 돼. 아주 조심스럽게 다이아검을 사러. 오케이, 다이아검. 그리고 에메랄드랑 철검 넣어놓고 황금사과 잔뜩 사야 돼요, 저희. 아이언 포지. 저거 왜 하신 사야 건지 돼. 저거 사야 모르겠지만 돼. 일단 금을 빨리 먹어야 되기 때문에. 녹화 너무 길어진다. 그냥 후딱후딱 끝낼까요?
이기지도 지지도 못할 거. 싹 다 엔더 상자에 그러니까 넣는 게 나을 것 같아요. 알아서 하시죠. 갑시다. 그거 뭐야? 저 가고 있습니다. 저 잠시만요. 활 쏴, 여기서. 잠시... 나 죽을 뻔했어, 미친. 와, 너 뭐 저기 올라가 있냐, 쟤는? 아, 저거 솔직히. 와. 저 위에 보여요? 올 때 조심해요. 쟤 저기서 활 쏘거든요. 저거 염구 던져야 될 것 같은데. 염구 하나 사가지고 쟤한테 던져요. 오지 말고. 저 위에 보여요? 아, 오지 말라니까. 왔어요. 저도 어쩔 수 없어요. 도망가야 돼요. 아니, 저 위에서 활 쏜다니까요. 저거 화염구로 날려야 돼요. 제 활살 떨어지면 어차피 내려오게 쟤도- 돼 있어. 근데 님 그거 그거 뭐 몇 개 있어요? 뭐야? 황금사과. 4개. 저 드세요. 저 드세요. 왓? 뭐 이렇게 많이 샀어요? 나 낙사당할 뻔했어. 하지마, 하지마. 염구 날라온다! 염구는 튕겨내야 제맛이지. 염구 튕겨냅시다. 염구 날라오면. 근데 보호 4 하긴 진짜 잘했다. 가만히 있어도 안 봤는데. 이 다이아 블럭이 막아주는 것 같아, 왠지. 가만히 그런가? 있어도 안 막는. 진짜 가만히 난 있어도 안 그럼 맞는데. 나 희연님 뒤에 있어야겠다. 어우. 사인. 피 제 없어, 피 앞에 없어. 있으시죠? 황금사과는 많으니까. 네. 가드하고 버텨야겠다. 가드 하니까 피 하나도 안 들어. 하나도 안 달아. 이게 뭐 하는 거야, 지금. 제가 활을 쏘자마자 달려서 올라옵니다. 자, 다음. 쏘자마자 달리는 척 안 달립니다. 그리고 제가 쏘자마자 달립니다. 또 이번에는 쏘자마자 달립니다. 오케이. 와버리기. 일로 와버렸죠. 쏴버리기 나도 쏴버리면 되지. 몰래 올라가야겠다. 깔깔. 내가 왔어요. 어. 아, 너다. 이거? 나니? 맞아도 안 아프겠다. 진짜. 되게 답답하게 하네, 저 사람. 나니? 나니? 나 낙뎀. 옆에 사람. 핫다. 네. 스피드. 튀어. 튀어. 과연 한과님이 우승을 할 수 있을 것인가? 안 돼. 이건 절대 불가능해. 괜찮아요, 할 수 있어요. 할 수 있어요. 그렇지. 따이. 그럼 이상 화살만 박혀서 몸이 안 보이는 시야였습니다. 안녕.